清淨經，太上老君說清淨經，老君話：大道無形，生育天地；大道無情，運行日月；大道無名，長養萬物。我不知其名，將名為道。無道者，有情有道，有動有靜。天清地動，天動地靜。男清女動，男動女靜。萬本而物，自心萬物。清者獨其源，動者真之基。天靈相清淨，天地世界開。無人心好清，為心在智；人心好靜，為欲天智。相靈天之欲，為心自清。天之心，為心自清。為緣六欲不生，三毒消滅。所以不靈者，為心未平，欲未遣了。能遣之者，為觀其心，心無其心；為觀其形，形無其形；觀觀其物，物無其物。三者俱無，唯見於空。觀空亦空，空無所空，所空俱無，無無亦無，無無俱無。感緣相執，執無所執。欲起無生，欲起不生，即是真淨。真相應物，真相得性，相應相淨，相清淨義。何處清淨？凡入真道，非入真道，名為得道，非名得道，是無所得，隨行眾生，名為得道，非我之者，所傳聖道。老君話：眾生無盡，下事好清，上得不得，下得不得，得著之者，不名得得。眾生所以不得真道者，為有妄心，以有妄心，即境之心，以境之心，即著萬物，即著萬物，即生貪執，一生貪執，即是煩惱，煩惱妄想，為破身心，便做毒藥，流浪生死，傷盡苦海，永失真道，真相之道，何者道者？聖道者，常清淨義。